މި ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ވަރަށް ހިތްގައިމު މަންޒިލަކުން، އާދެ، ފުވައްމުލައް ސިޓީން. ފުވައްމުލަކު ނަން އިވޭ މެދު އަޑި ފެންހެޔޮ ރަށެއް، ރާޅުވަށާ ފުއްޓަރޭ އެއްގަމު ތެރެ ސުއްދައޭ، ވިލެއް ފަޅެއް ވަކި ނުވާ، ގުޅުމެއް ނެތި އަތޮޅަކާ އޮތް ރަށެކޭ ވަކިވެފަ. މި ރަށުގެ ފާހަގަކޮށްލެވޭ އެކި މީހުންގެ ވާހަކަތަކާ އެކު. ޤަދީމީ ބިނާތަކާ އިހުގެ އެތައް ވާހަކަތަކަކާ އެކު. މިފަދަ ތަފާތު އެތައް ވާހަކަތަކާއެކީ، މި ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2:30ގަ ފުވައްމުލަކުގެ ހިތްގައިމު މާހައުލުތަކުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އުރީދޫ މޯލްޑިވްސް ޕްރެޒެންޓްސް ހޭޔަންބޯ.